Mwtaini mangthong kwbai khogwi tubui phalna phaimani lukurok bai manjakha. O patimung patikha Chandrapur amchaio. Sikok bini buphano twiwi mwtai mangthong kwbai hatio phalna tubumani Chandrapur amchaio. Sikok kha chongjagwi lukurok bai romjakha. Lukurok bai buphango khaui tonjakha sikok. Je nokni manwi khogwi tubujakha, a nokni nokphang patima thaio phaiwi saka, miya sal kwthang kwthangno sikok borokni nokni mwtai murti khobwi kwbangma nangmani manwi khwnwi khogwi tubukha. A manwino no phalnani bagwi phaikha sikok Chandrapur amchaio. Koktwma rohorjakha Agartala Purbo thanao. Patimano twiwi patima thaio belaino ur nanglaijak. বাড়ির থেকে আমরা বাড়ির কাজ করতেছে, তো ঘর থেকে বাইর করে বাড়ির মধ্যে ঠাকুর আছে, তো রাধা কৃষ্ণর বড় বড় দুইটা মূর্তি আসলো, আর গোপাল ঠাকুর আছে। এক কাম করছিলাম আপনারা বাড়ি। তারপরে একটা অ্যালুমিনিয়ামের ফ্রেম আছে, তো অ্যালুমিনিয়ামের ফ্রেমটা আজকে আমি আর আমার ভাই সকাল 7টার থেকে খুঁজতেছি, অ্যালুমিনিয়াম ফ্রেমটা দোকানে পাওয়া গেছে। এবার তারপরে তার কাছে ফোন নাম্বার দেওয়া হয়েছে যে তারা আইলে যদি গোপাল কৃষ্ণ মূর্তি নিয়ে আয়, তে আমরা ফোন করতে হবে। তারপরে আয়া দেখছি আর কি অবস্থা, এনো আয়া দেখছি মূর্তি ভাঙ্গা লাগছে, আস্তা মূর্তি আসলো, যে ভাঙ্গা লাগছে। আরে কোন জায়গাতে ধরছো? ওই দোকানে। আপনার ছেলে হয়? তো আপনার ছেলে এখন ধরছে গেলে গিয়া? হ্যাঁ, ওটা তো আমি জানি না, জুতা বলে নিয়েছে। হ্যাঁ? জুতা বলে নিয়েছে।